హాయ్ హలో గాయ్స్, వెరీ గుడ్ మార్నింగ్. వెల్కమ్ టు గుంటూరు బైక్ రైడర్స్ ఛానల్. ఈరోజు రైడ్ వచ్చేసి ఫారెస్ట్ రైడ్కి వెళ్ళబోతున్నాం అందరం కలిసి. ఈరోజు చాలామంది రైడర్స్ జాయిన్ అవుతున్నారు ఈ రైడ్లో. గుంటూరు నుంచే కాకుండా విజయవాడలో కూడా కొంతమంది రైడర్స్ జాయిన్ అవ్వబోతున్నారు. ఈ రైడ్ మాత్రం చంపేస్తుందండి, మామూలుగా ఉండదు. ఎంజాయ్ చేయండి. ఈ రైడ్ వచ్చేసి మనం విజయవాడ వైపు కాబట్టి వెళ్తుంది. సో బైక్ బ్యాండిట్స్ తెలుసు కదా, మన ఇన్నర్ రింగ్ రోడ్లో ఉంది బైక్ యాక్సెసరీ షాప్, అక్కడ నుంచి స్టార్ట్ అవబోతుంది. యాక్చువల్లీ ఈ రైడ్ వచ్చేసి వాళ్ళే స్టార్ట్ చేశారు, అందుకని అక్కడ నుంచే స్టార్టింగ్ పాయింట్ అనమాట. అక్కడికి అందరు రైడర్స్ అందరూ జాయిన్ అవుతారు. అక్కడి నుంచే మనం స్టార్ట్ అయిపోయి మన రైడ్ కొనసాగిస్తాం అనమాట. చాలామందికి తెలియదండి ఈ విషయం. మన గుంటూరులో ఒక శిల్పారామం ఉందని, హైదరాబాద్లో ఉంది కదా శిల్పారామం, అలాంటిదే, కాకపోతే చిన్నదనమాట. గుంటూరులో కూడా శిల్పారామం ఓపెన్ చేశారు. ఇదిగో నా ఎదురు కనిపిస్తుంది చూసారా, ఇదే శిల్పారామం ఆ ప్లేస్. ఇక్కడ మనకి రూమ్స్ కూడా దొరుకుతున్నాయండి. అండ్ అట్ ద సేమ్ టైం హ్యాండీక్రాఫ్ట్, చేత్తో చేసిన బొమ్మలు కానీ, చేత్తో చేసిన బట్టలు, బ్యాగ్స్, ఇలాంటివి కొన్ని ఐటమ్స్ మనకి ఇక్కడ దొరుకుతూ ఉన్నాయి. సో సరదాగా ఎప్పుడన్నా రావచ్చు ఫ్యామిలీతో. మనమైతే బైక్ బ్యాండిట్స్ స్టార్టింగ్ పాయింట్కి వచ్చేసాం. ఒక్కో రైడర్ వస్తున్నారు. యాజ్ యూజువల్లీ విష్ణు ఈజ్ ద ఫస్ట్ పర్సన్, ముందుగానే వచ్చేసాడు. నా బైక్, ఈ హిమాలయన్ అండ్ విష్ణుతో కలిపి ఒక 4 మెంబర్స్ అయితే వచ్చేసారు. ఇంకా రావాల్సిన వాళ్ళు చాలామంది ఉన్నారు. అందరూ వచ్చిన తర్వాతే రైడ్ స్టార్ట్ అవుద్ది. ఇదిగో సాకేత్ కూడా వచ్చేసాడు. సో వీఆర్ వెయిటింగ్ ఫర్ అనదర్ రైడర్స్. నౌ ద టైమ్ ఈజ్ 6:15. చాలా రైడర్స్ వరకు వచ్చేసారు. ఇంకొక 2-3 మెంబర్స్ రావాల్సి ఉంది, వాళ్ళ కోసం వెయిటింగ్. వన్స్ వాళ్ళు అయితే వచ్చేసిన తర్వాత ఇమీడియట్లీ మన రైడ్ స్టార్ట్ అయిపోతుంది. ఇక్కడ నుంచి విజయవాడ బ్యారేజ్ వరకు అక్కడ కొంతమంది జాయిన్ అవ్వబోతున్నారు. సో హీఈస్ ద ఓనర్ ఆఫ్ బైక్ బ్యాండిట్స్. బైక్స్కి సంబంధించిన ఏ యాక్సెసరీస్ కావాలన్నా, హెల్మెట్స్ కావాలన్నా, జాకెట్స్ కావాలన్నా, ఎగ్జాస్టర్స్ అన్నీ ఇక్కడ దొరుకుతాయన్నమాట. ఇతనే ఓనర్ రామకృష్ణ, ఆర్కే బైక్ బ్యాండిట్స్. నాకు పెట్టట్లేదు, నాకు ఈ టైప్ హ్యాండిల్ అడిగితే ఆయన బండికే ఉండాలని నా బండి పెట్టట్లేదు. దానికి పెట్టుకోవచ్చు, దానికి సరదాగా ఈరోజు మనతో పాటు జాయిన్ అవ్వబోతున్న బైక్స్ చూడండి, రైడర్స్ని కూడా చూడండి. అందరూ ఫుల్లీ లోడెడ్ అనమాట. హెల్మెట్స్, జాకెట్స్, షూస్, ఎవరికి వాళ్ళు ఫుల్లీ లోడెడ్ అయిపోయి ఉన్నారు. దీస్ ఆర్ ద సేఫ్టీ ప్రికాషన్స్ విచ్ యూ ఆర్ టేకింగ్. దీస్ ఆర్ ఇంపార్టెంట్ ఆల్సో. రైలు వస్తుంది కాబట్టి కదా గేట్ వేసింది. రైలు వచ్చినప్పుడు గేట్ ఎత్తారంటారా, గేట్ వేసినప్పుడు రైలు వస్తుంటారా? బస్సు వస్తే గేట్ వేస్తారు, రైలు వస్తే గేట్ తీస్తారు. సర్కార్ అంటారా, మేలు అంటారా? అంత అవసరం, అది అవసరం. సర్కార్ అయి ఉంటుంది. చేంజ్ చేసుకుంటే బాగుడు. 8 పెట్టున్న ప్రతి సర్కార్ అవుతా మరి, అది గూడ్స్. రైడ్ స్టార్ట్ అయ్యేటప్పుడే ముందున్న బైక్, లాస్ట్లో ఉన్న బైక్ హెడ్ టైల్ అంటారు. వీళ్ళిద్దరూ మధ్యలో ఉన్న వాళ్ళందరినీ ఒకే లైన్లో కానీ 2 లైన్స్లో కానీ తీసుకువెళ్ళడానికి వీళ్ళు చూసుకోవాలి. వీళ్ళు కంట్రోల్ చేస్తూ ఉంటారు అనమాట. రిమైనింగ్ రైడర్స్ ఎక్కువ స్పీడ్ వెళ్ళకుండా అండ్ జాగ్రత్తలు అన్నీ వీళ్ళిద్దరు చూసుకుంటూ ఉంటారు. గుంటూరులో ఉన్న అతిపెద్ద టోల్గేట్ అనమాట. ఈ టోల్గేట్ దాటగానే సేనాపతి అన్న రెస్టారెంట్ వస్తుంది. మామూలుగా ఉండదండి ఫుడ్, అనిపించింది. ఎవరికైనా తెలియకపోతే మాత్రం ఒకసారి ట్రై చేయండి.
I got the juice like a snow cone. Ice in my veins and a cold flow. I'm getting cash overseas by the boatload. You wanna ride my wave? That's a no-go. Senoritas going loco. Make it bounce like a pogo. All my haters see rojo. They big mad cause they coming up short like Frodo. Activate the beast mode. I keep it hot, give your brain a heat stroke. You ain't a big shot, you some basic B-roll. The world is mine like my name's Pacino. Hey, it's Nico, I guess I'm back. Catch me in the fast lane on the right track. And my shorty is a 10 like a dime bag. Got me feeling like a milli, check the price tag. Got the party jumping like crisscross. Got the gold chain and the wristwatch. Pull up on the scene like a big shot. EDM and hip hop, ain't no time for pit stops. Got the party jumping like crisscross. Got the gold. రైడ్ అయితే అనిపించింది, మామూలుగా లేదు. ఒక 10 to 15 బైక్స్ ఒకటే లైన్లో అలా వెళ్తుంటే చుట్టూ ఉన్న జనాలందరూ మమ్మల్నే చూస్తున్నారు. మామూలుగా లేదు రైడ్ అయితే. మనమైతే విజయవాడ రీచ్ అయిపోయాం. ఇప్పుడు మనం ఉన్నది వారధి బ్రిడ్జ్ మీద ఉన్నాం. ఇంకొక 2-3 కిలోమీటర్స్ వెళ్తే నెక్స్ట్ విజయవాడ రైడర్స్ జాయిన్ అయ్యే ప్లేస్కి వెళ్ళిపోతాం అనమాట మనం. ఇంకా మీకు కెమెరాలో కనిపిస్తుందో లేదు, కొంచెం లెఫ్ట్ సైడ్ చూడండి, అంబేద్కర్ బొమ్మ విజయవాడలో పెద్దది, ఒక 70-80 ఫీట్ ఉంటుందన్నమాట. క్లియర్ కనిపిస్తుంది కదా నాకు. దానికి రైడ్ ఎంజాయ్ చేస్తుంటా. ఇంకో 2 రైడ్స్కి వస్తే సెట్ అయిపోతాం. అయిపోయింది కదా ఇలా వస్తే స్టాప్ ఏదైనా అడ్వాన్స్ కానీ మోడల్స్ కానీ ఏమైనా వస్తే రైట్ సైడ్ వస్తే రైట్ లెగ్ యూజ్ చేస్తాం. బ్రీఫింగ్ వాళ్ళు హెడ్ ఉంటారు, లాస్ట్ టేల్ ఉంటారు. ఫ్రంట్ నుంచి లాస్ట్ వరకు ఎవ్రీ సిగ్నల్ అనేది వెళ్ళాల్సిందే కంపల్సరీగా ఆన్ ద మినిట్. ఫస్ట్ వచ్చేసరికి స్పీడ్ అప్, స్పీడ్ డౌన్. ఏదైనా ఎర్త్ హోల్స్ కానీ మ్యాన్ హోల్స్ కానీ స్పాట్ హోల్స్ కానీ ఏమైనా వస్తే లెఫ్ట్ హ్యాండ్తో లెఫ్ట్ సిగ్నల్ ఇవ్వాలి. సో ఈ సిగ్నల్ ఇస్తే సింగిల్ లైన్ ఫార్మేషన్, ఈ సిగ్నల్ ఇస్తే డబుల్ లైన్ ఫార్మేషన్. ఇంకోటి వచ్చేసరికి స్టాప్. ఇది chain and the wristwatch. Pull up on the scene like a big shot. EDM and hip hop, cause my style. EDM and hip hop, perfect disco. Cause my style. ఇప్పుడు నెక్స్ట్ స్టాప్ వచ్చేసి మనం బ్రేక్ఫాస్ట్ చేసే ప్లేస్ అనమాట, ఆల్ఫా హోటల్. అక్కడ వరకు ఒక 12 to 15 కిలోమీటర్స్ ఉంటుంది ఇబ్రహీంపట్నం దగ్గర. I gotta follow my vision, no time for daydreams. All my brothers get money, we call it gang green. Just another day, but our focus still on the same thing. Us against everyone else, I recommend you change teams. Who the hottest in the city? We the top 2. You said your music was litty, but that is not true. Just being honest, you should really just stop, fool. Matter of fact, empty no pockets, give me that watch. రైట్ సైడ్లో కనిపిస్తుంది కదా, ఇదే కనకదుర్గమ్మ అమ్మవారి టెంపుల్. మన కొండపైన ఉంటుంది ఇది. But I'm not an apostle, my nuts hang low, long and they colossal. Black trader black, she messiah to the misfits. Run circles round these rappers till my shit splits. You a little late to the party, baby, I been lit. If you ain't on the friend list, you better mind your business. Got the party jumping like crisscross. Got the gold chain and the wristwatch. Pull up on the scene like a big shot. EDM and hip hop, ain't no time for pit stops. Got the party jumping like crisscross. Got the gold chain and the wristwatch. Pull up on the scene like a big shot. EDM and hip hop, cause my style. సో ఇప్పుడు మేమందరం కలిసి ఇబ్రహీంపట్నం వైపు వెళ్తున్నాం. అక్కడ ఆల్ఫా హోటల్ దగ్గర ఆగేసి టిఫిన్ చేసి మన డెస్టినేషన్కి వెళ్ళిపోతాం అనమాట. ఇంకా స్టాప్స్ ఏం లేవు. అది యాజ్ పర్ ద రైడ్ మనం ముందే అనుకున్నదే, బ్రేక్ఫాస్ట్ అనేది చేసి అక్కడి నుంచి వెళ్ళాలని. సో ఇప్పుడు మనం ఇబ్రహీంపట్నం దగ్గర ఉన్న ఆల్ఫా హోటల్ దగ్గరికి అయితే వెళ్తున్నాం. అండ్ ద రైడ్ ఈజ్ రియల్లీ అవసరం అండి, వర్తి. ఒక 10 to 15 బైక్స్ ఇలా సింగిల్ లైన్ ఫార్మేషన్లో వెళ్తుంటే చాలా బాగుంది. నేను వీడియోస్ తీస్తున్నాను, అందరూ పర్ఫెక్ట్గా రూల్స్ ఫాలో అవుతున్నారు, చాలా బాగుంది ఇది.
అందరూ భయపడుతున్నారు చూసా. చాలా ఏంటి 2 ఏళ్ళు అయిపోయింది నడిచి నడవడం ఇదే వే. ఏముంది, సన్నగా ఉన్న వాళ్ళు ముందు వెళ్తారు, కొంచెం ఉన్న వాళ్ళు నాతో పాటు చిన్నగా వస్తారు. నా బ్రేక్ఫాస్ట్ అయిపోయింది, ఇంకా మన డెస్టినేషన్కి అయితే స్టార్ట్ అయిపోతున్నాం. అందరూ 1 by 1 హెడ్ని ఫాలో అయిపోతున్నారు. ఇక వెళ్దాం పదండి మన డెస్టినేషన్కి. మామూలుగా ఉండదు ఇక్కడ నుంచి. On a scale 1 to 10, she 100. Gets everything that she wants in abundance. Knows how to be a lady in public, but she can get crazy. Ooh, I love it. She got a lot of weight in her luggage, and shorty ain't bluffing. She might snap on you like it's nothing. Everything I thought I knew is redundant. Explosive temper, I hear smoke detectors. If I don't surrender, she might hold a lecture. Every apology's a token gesture. I'm sorry, baby, I don't know no better. You get mad when I show no effort and turn the summer into a cold December. Cruise on the high road, dodging the potholes, tied up and I'm blindfold. She got me going psycho. I walk on a tightrope, my feet get nice cold, my head spinning like a cyclone. She got me going psycho. Damn, girl, you got me. ఇబ్రహీంపట్నం నుంచి రైట్ సైడ్ తిరిగామండి, మైలవరం వెళ్ళే రూట్లో. అక్కడ నుంచి ఒక పెద్ద బ్రిడ్జ్ వచ్చింది, రైల్వే క్రాసింగ్ బ్రిడ్జ్ అనమాట. అది దాటిన తర్వాత లెఫ్ట్ సైడ్ ఏదో ఊరు పేరు నేను చూడలేదు, ఆ ఊర్లో నుంచి ఇలా వస్తున్నాం. మొత్తం మట్టి రోడ్డు, పొలాల గట్ల మీద నుండి వెళ్తున్నాం. సరిగ్గా ఉంది, మొత్తం ఆఫ్ రోడింగ్. ఇంకా ఇక్కడ నుంచి నాకు తెలిసి సిమెంట్ రోడ్ ఉంటుందని నేను ఎక్స్పెక్ట్ చేయట్లేదు. రైడ్ అయితే మాత్రం ఎవ్రీబడి ఈజ్ ఎంజాయింగ్ ద రైడ్. ఒక్కొక్క కిలోమీటర్ ముందుకెళ్ళేటప్పటికి రోడ్డు చిన్నగా అయిపోతుంది. ఫస్ట్ ఏమో పెద్ద పెద్ద హైవే మీద వచ్చాం, తర్వాత సిటీ విజయవాడలోంచి వచ్చాం, దాని తర్వాత చిన్న సింగిల్ వే వచ్చాం, తర్వాత ఊర్లో చిన్న సిమెంట్ రోడ్డు మీద వచ్చాం, తార్ రోడ్డు మీద వచ్చాం, మట్టి రోడ్డు మీద వచ్చాం. ఇప్పుడు ఇంకా చిన్నదైపోయింది రోడ్డు, ఇంకెంత చిన్నదవుతుందో తెలియదు. చూద్దాం. మొత్తానికి ఏదో చెట్ల మధ్యలోంచి తీసుకెళ్తున్నారు. నేను చెప్పాను కదా, ఇంకా చిన్నగా అయిపోతుంది మా రోడ్డు, మేము వెళ్ళేదారి. ఇప్పుడైతే పక్కన 2 బైకులు పడతాయేమో. అసలు చూడండి ఎలా ఉందో చుట్టూ. ఒక ఏదో వాకింగ్ వేలో మేము బండ్లు తీసుకొని వెళ్ళిపోతున్నాం, కానీ లొకేషన్ మాత్రం ఒక డిఫరెంట్ ఎక్స్పీరియన్స్. వీఆర్ ఎంజాయింగ్ దిస్ రైడ్. సేమ్ అక్కడేనా? This How is is the your best ride I ever had. I ever went on. అది ఇప్పుడు దాకా ఆపరేటింగ్ కోసం ఎక్స్పెక్ట్ చేశా. నేను ఎక్స్పెక్ట్ చేసిన దానికంటే ఎక్స్పెక్టేషన్స్ మించిపోయినాయి. ఐఎమ్ గిరీష్. నేను నా లైఫ్లో కొన్ని అడ్వెంచర్స్ అయితే చేశా, కానీ ఈ ఫారెస్ట్లో ఒక చిన్న మనుషులు నడిచే ఒక చిన్న పాత్లో నుంచి మేము ఇన్ని బైక్స్ చెట్లుని అలా తలుపుకుంటూ మేము రావడం ఇదే ఫస్ట్ టైం. అసలు చూసారా ఎంత మొత్తం ఇంకెటు చూసినా మీరు అడవి మధ్యలో ఉన్నారండి. ఈ ప్లేస్ అంతా ఒక చిన్న గుడి ఉంది ఇక్కడ, అంతే. మనిషి అనేవాడు ఎవ్వడు లేడు ఇక్కడ. ఒక 8 kilometers ఏమో అడవిలోంచి వచ్చాం. సరదాగా ఈ అడవిని అయితే చూడండి మీరు. ఏదో వచ్చినట్టుందన్నమాట. కాకపోతే మేము ఏమి తీసుకురాలేదు కుకింగ్కి. మాకు మధ్యాహ్నం ఫుడ్ బయట నుంచి వస్తుందని చెప్పారు. ఈ లొకేషన్ మాత్రం సూపర్. ఇంకొక విషయం ఏంటంటే బైక్స్ మాత్రమే రాగలవండి, కార్లు ఆటోలు ఇవేవి రావు. మళ్ళీ ట్రాక్టర్లు వస్తాయి, అవి కూడా ఏంటంటే అటు ఇటు దొల్లుకుంటే ఏదో వస్తాయి, కానీ ఒళ్ళు హోనం అయిపోద్దంట ట్రాక్టర్ మీద వస్తే. అది కూడా వీళ్ళు చెప్పారు, ఆల్రెడీ ఎక్స్పీరియన్స్ అయిన వాళ్ళు చాలామంది ఉన్నారు. ఇక్కడికి మోస్ట్లీ ట్రెక్కింగ్కి వస్తుంటారంట చాలామంది. సో బైక్స్ అన్నీ అక్కడ పార్క్ చేస్తాం, అందరూ కొంచెం రిలాక్స్ అవుతున్నారు. ఇంకా ఎవరు ఫోటోలు వాళ్ళవన్నమాట. ఇంకా అడవిలోకి అటువైపు ఇటువైపు ఎటు పడితే అటు వెళ్ళి ఫోటోలు దిగే పనిలో చాలామంది ఉన్నారు. ఇక్కడ మేము కూర్చోడానికి ఒక చిన్న పట్టా వేశారు, అండ్ ఒక చిన్న టెంట్ కూడా తెచ్చారు. ఎందుకంటే కోతులు ఎక్కువ ఉన్నాయండి ఇక్కడ. మన జాకెట్స్ కానీ హెల్మెట్స్ కానీ ఏదైనా బండి మీద పెడితే కోతులు కదిలిచ్చే అవకాశాలు ఉన్నాయి. సో ఆ టెంట్లో పెట్టేసి క్లోజ్ చేసేస్తున్నాం అనమాట.
గైస్ బాటిల్స్ ఎవరు కింద పడేయద్దు, ఇక్కడే కవర్లో వేసేయండి ప్లీజ్. మనది రైడ్ వచ్చి ఎకో ఫ్రెండ్లీ రైడ్. మన బైక్స్ అన్ని ఈ బైక్స్ కన్వర్ట్ చేసాము. అసలు ఇది నాన్ పొల్యూషన్ అవేర్నెస్ కోసం ఈ రైడ్ కండక్ట్ చేసాము. అది ముందు ఉండాలి మనకి. అంటే ఇక్కడికి వచ్చాక సైన్ మన వాళ్ళు ఇక్కడ కూడా ఉన్నారు. వీడియోల కోసం మంచి వీడియోల కోసం ఆయనకి కావాల్సిన వీడియోలు దొరుకుతాయని ఆశిస్తున్నాము. హ్యాట్స్ ఆఫ్. ఇందులో బాగా వస్తుంది గ్రీనరీ. ఉంటాం ఈ ఫోన్లలో రావులే బ్రో, ఎందుకు కష్టపడతారు? ఏది చక్కగా నీళ్లు తాగుతుంది చూడండి కోతి, కొమ్మ మీద నిలబడి. వాటర్ కూడా క్రిస్టల్ క్లియర్గా ఉన్నాయి. లోపల చేపలు కూడా కనిపిస్తున్నాయి మాకు. అంటే మరీ పెద్ద పెద్ద చేపలు ఏం లేవు, చిన్న చిన్న చేపలు ఉన్నాయి. అండ్ ఇక్కడ విషయం ఏంటంటే, మీరు షూ తీసేసి పాదాలు పెట్టి కూర్చుంటే ఆ చేపలన్నీ ఫిష్ పాలు వచ్చి కొరుకుతుంటాయి చూసారా, అలా చేస్తున్నాయి అనమాట. ఇక్కడ చుట్టూ ఉన్న సరౌండింగ్లో ఉన్న మంచి లొకేషన్స్ అన్నీ చూసేసి వచ్చిన తర్వాత అందరూ ఇలా ప్రశాంతంగా కూర్చున్నాం. ఇంకా సో ఇక్కడ డిస్కషన్స్ ఏంటంటే, ఎవరికి వాళ్ళు వాళ్ళ బైక్స్ గురించి, వాళ్ళ రైడ్స్ గురించి అందరూ ఒకరు పరిచయాలు. సో అందరం కలవడం ఫస్ట్ టైం కాబట్టి ఇందులో చాలామంది ఫ్రెండ్ సర్కిల్ ఉన్నారు. వాళ్ళు చాలా రైడ్స్ కూడా వేశారు. సో మేమందరం కొత్తగా రావడం కాబట్టి ఇంట్రొడక్షన్స్ కానీ లేకపోతే రైడ్స్ కానీ పరిచయాలు కానీ అలా జరుగుతున్నాయి. అండ్ అట్ ద సేమ్ టైం మేము లంచ్ చేయాలి కదా, లంచ్ కూడా ఇక్కడే ప్లాన్ చేస్తున్నారు. ఎలా ఏంటి అనేది డిస్కస్ జరుగుతుంది అనమాట. అంతే, డిస్కషన్ ఏమీ లేదు. బట్ లొకేషన్ మాత్రం చెప్పాల్సిన పనే లేదండి. మీరు చూస్తున్నారు కదా, ఎటు చూసిన గ్రీనరీ చాలా బాగుంది. మారేడుమల్లిలో నేను ఎంత ఎంజాయ్ చేశానో ఈ అడవిలో కూడా అదే ఎంజాయ్ చేస్తున్నాను. On a scale 1 to 10, she 100. Gets everything that she wants in abundance. Knows how to be a lady in public, but she can get crazy. Ooh, I love it. She got a lot of weight in her luggage, and shorty ain't bluffing. She might snap on you like it's nothing. Everything I thought I knew is redundant. Explosive temper, I hear smoke detectors. If I don't surrender, she might hold a lecture. Every apology's a token gesture. I'm sorry, baby, I don't know no better. You get mad when I show no effort and turn the summer into a cold December. Cruise on the high road, dodging the potholes, tied up and I'm blindfold. ఇంకా ఫైనల్లీ ఆఫ్టర్ 2 hours వెయిటింగ్ మా లంచ్ అయితే వచ్చేసింది. బిర్యానీస్, వెజ్ వాళ్ళకి వెజ్, నాన్ వెజ్ వాళ్ళకి నాన్ వెజ్. Got me going psycho. I walk on a tightrope. My feet getting ice cold. My head spinning like a cyclone. She got me going psycho. Damn, girl, you got me going. మేము లంచ్ చేసేటప్పుడు లైట్గా కొంచెం వర్షం స్టార్ట్ అయిపోయింది. లంచ్ అయితే ఫినిష్ అయిపోయింది. ఇంకా కొంతమంది స్టార్ట్ అయిపోతున్నాం మేము, కొంతమంది ఇక్కడే ఉండి కాస్త ఎంజాయ్ చేసి వస్తారనమాట. ప్రోటీన్ అంతా ఇక్కడ ఉంది. ఆఫ్టర్ లంచ్ నాతో పాటు ఇంకొక 3 కూడా స్టార్ట్ అయిపోతున్నారు గుంటూరు. అండ్ రిమైనింగ్ వాళ్ళు ఇక్కడే ఉండేసి సరదాగా చూసుకొని వస్తారు. చెప్పాను కదా వర్షం పడిందని. ఆ వర్షం కారణం వల్ల మట్టి తడిచిపోయి బంక మట్టి దిగబడుతున్నాయి అన్నమాట. టైర్లు కదలట్లేదు. అన్నీ చాలా ఇబ్బంది ఫేస్ చేస్తున్నాం మేము. ఇటా మాకు అంటే ఈ నెలలో దిగేం కాదు, ఏం కాదు. అంతే చిన్నగా నా బండి ముందుకెళ్ళి పరిస్థితి. అర్థమైందిగా ఎటు రావాలో. ఇదేం కాదు, ఇలా వచ్చేసి ఏం కాదు వచ్చాయి. ఈ నెలల్లోకి దిగి పర్లేదు, ఏం కాదు. చిన్నగా దిలీప్, ఆ నేలలో దిగు పర్లేదు, ఏం కాదు. ఇటువైపు రాకు ఇంకా.
జాగ్రత్త, చిన్నగా రా, ఎక్కువ స్పీడ్ వెళ్ళకు. సూపర్ సూపర్ సూపర్. వాళ్ళకి చెప్పడానికి కూడా లేదుగా పాపం, వాళ్ళకి చెప్పడానికి కూడా లేదుగా, స్కిడ్ అవుతుంది జాగ్రత్తగా రండి అని చెప్పడానికి కూడా లేదుగా అసలు. దారుణంగా అయిపోయింది, మా వల్ల కాదు ఇంకా. బండి చూడు, చూడు లైఫ్ టైం ఎక్స్పీరియన్స్. రోజులు తీరిపోయింది, వీళ్ళు ఇంకా రాలేదు. ఇది అడవి దారి. ఈ అడవి దారిలోంచి మేము ఒక 8 కిలోమీటర్స్ వెళ్తే కానీ స్పాట్కి వెళ్ళలేదన్నమాట. స్కిడ్ అవుతుంది బాగా. యా కొంచెం ముందుకెళ్ళి చాక్కో, ముందుకెళ్తే మాట్లాడుతుంది. లైఫ్ టైం ఎక్స్పీరియన్స్. నా బండి ఒక్కడ తప్ప అన్నీ 1 అవర్ మనం ఆ లెఫ్ట్ కొట్టుంటే ఏముండేది. వాళ్ళ మాట ఎందుకు విందామని వచ్చాం మనం, అదే తప్పు. మన వాళ్ళు ఎటు వస్తారా? వాళ్ళు అటే వస్తారు. మనం ఇందాక ఇటు రాలేదా? వచ్చాం, వచ్చిన రూటే వచ్చాం. యాక్చువల్గా మనం ఎదుర ఒక లెఫ్ట్ ఉంది, లెఫ్ట్ తిరిగితే మనకి బటర్ టైర్స్. బటర్ కాదు, ఇది బటర్ టైర్. ఇది ఇజ్జుడు గ్రిప్ ఉంటే లోపలంతా మట్టి నిండిపోయి తిరగట్ల టైర్ లాక్కొచ్చా. నేను అలా చేసింది ఏంటంటే 2 కాళ్ళు పక్కన పెట్టి నెట్టుకుంటూ వచ్చా ఫస్ట్ గేర్. ఇక్కడ నుంచి మీరు చూడబోతున్న వీడియోస్ అన్నీ మేము వెళ్ళిపోయిన తర్వాత అక్కడ లొకేషన్లో ఉన్న వాళ్ళందరూ ఆఫ్ రోడింగ్ చేశారు బైక్స్తో లోపలికి, వేరే అడవి లోపలికి. ఈ వీడియోస్ అన్నీ మీరు చూసి ఎంజాయ్ చేయండి. కార్లు కానీ ఆటోలు కానీ ఏమీ రాలేవండి లోపలికని. ఎందుకంటే ఇక్కడ కనిపిస్తున్న ఈ చిన్న పాత్లోనే మనం బైక్స్తో వెళ్ళాలి. ట్రాక్టర్లు అయితే పెద్ద పెద్ద టైర్స్ కాబట్టి ఎలాగోలా లోపలికి నెట్టుకుంటూ వస్తాయి, చెట్ల మీద తొక్కుంటూ అయినా. బట్ కార్లు మాత్రం రాలేవు. వస్తే మాత్రం కారు మొత్తం పాడైపోవడం గ్యారంటీ, పంచర్ పడ్డం. ఒక బావి వస్తుంది చూడండి, కనిపిస్తుంది కదా, ఇదే లెఫ్ట్ సైడ్లో ఈ బావి. దీనికి ఒక చరిత్ర ఉందంట. ఇక్కడ మేకలు కాసుకునే వాళ్ళని అడిగితే చెప్పారు ఈ బావి దొంగలు తవ్వారంట. ఎందుకంటే ఈ దారిలో వెళ్ళేటప్పుడు ఈ బావి దగ్గర ఆగి మంచినీళ్ళు తాగడానికి ఆగుతారు కదా అప్పట్లో, పాతకాలంలో. వాళ్ళని పట్టుకొని దోపిడీ చేసేవాళ్ళంట దొంగలని. ఇంకా లోపల అడవి లోపల తిరగడం అంతా పూర్తయిన తర్వాత మా వాళ్ళు చిన్న క్లిక్స్ తీశారు చూడండి మంచిగా. ఇక్కడ నుంచి రిటర్న్ స్టార్ట్ అవుతున్నారు. చూస్తున్నారుగా, ఇంకా మా వాళ్ళు రిటర్న్ స్టార్ట్ అయిపోయారు. పాయింట్ ఏంటంటే ఇందాక మేము వెళ్ళిపోయేటప్పుడు అదే రూట్లో కనుక వీళ్ళు వస్తే చాలా ఇబ్బంది పడతారు. కానీ మేము చెప్పడానికి ఆప్షన్ లేదు, ఎందుకంటే ఇక్కడ సిగ్నల్ లేదు, 0 సిగ్నల్స్. ఇక్కడ నుంచి ముందు ఒక వాటర్ క్రాసింగ్ వస్తుంది, ఆ వాటర్ క్రాసింగ్ దాటి కొంచెం వెళ్తే కానీ సిగ్నల్ దొరకలేదు ఇందాక మాకు. సో వీళ్ళకి మేము ఫోన్ చేసి చెప్పడానికి కూడా లేదు. ఇంకా వీళ్ళు ఎలా వచ్చినా కానీ మనం చేసేదేం లేదనమాట.
టాప్ బాక్స్ ఆఫ్ చేయలేదు. నైట్ టైము ఇలా అడవి మధ్యలో ఇలా లైట్ వేసుకొని సింగిల్ పాత్లో, ఇది ఒక హైవే కాదు, ఇది ఒక మట్టి రోడ్డు కాదు, జనాలు తిరిగే ప్లేసే కాదు. ఇలాంటి ప్లేస్లో బైక్లో ఇలా వెళ్తుంటే థ్రిల్లింగ్ ఉందండి, మామూలుగా ఉండదు. మీరు ఎప్పుడైనా చూసారు లైట్ తీస్తే ఎలా ఉందో, ఏమీ కనిపించట్లేదు. ఇలాంటి ఎక్స్పీరియన్స్ కనుక మీరు ఫేస్ చేసి ఉంటే ఖచ్చితంగా కామెంట్ చేయండి మాకు. ఇందాక మీకు చెప్పాను కదా వాటర్ క్రాసింగ్ అని, ఒక చిన్న రివర్ మధ్యలోంచి వెళ్తుంది అనమాట మనం వెళ్ళే వేలోంచి. వాటర్ పెద్దగా ఏం లేవు, జస్ట్ లెఫ్ట్కి ఒక లైన్ వచ్చింది, స్ట్రైట్గా ఒక లైన్ వస్తుంది అనమాట. మనం స్ట్రైట్గా మార్నింగ్ వచ్చింది స్ట్రైట్గా, ఇప్పుడు వీళ్ళు లెఫ్ట్ తిరిగారు, మేము వెళ్ళింది స్ట్రైట్గా అనమాట. ఆ స్ట్రైట్కి వెళ్ళడం వల్ల మట్టి అదంతా ఇబ్బందులు పడ్డాం. వీళ్ళు లెఫ్ట్ సైడ్ వెళ్తున్నారు. ఇలాంటి రోడ్డు ఎలా ఉంటుందో మనకు తెలియదు, చాలామంది బాగుందని చెప్తున్నారంట. మేము ఈ లెఫ్ట్ తిరిగి ఉంటే మాకు ఆ ఇబ్బంది పడకుండా ఉండేది. మేము ఆ లెఫ్ట్ తిరగకుండా స్ట్రైట్కి వెళ్ళి ఆ మట్టిలో దిగబడిపోయి షూస్ పాడైపోయి బండ్లు పాడైపోయి 1 అవర్ పట్టింది అవన్నీ తోసుకుంటూ వెళ్ళడానికి. మాకు చాలా టార్చర్ చూసాం. బట్ వీళ్ళు చాలా కన్వీనియంట్గా చాలా బాగుంది. అండ్ అట్ ద సేమ్ టైం వీళ్ళు చాలాసేపు అడవిలో ఉండడం వల్ల కాస్త ఆరిపోయింది అనుకోవచ్చు వర్షం. ఇప్పుడు వర్షం లేదు కాబట్టి చాలా రోడ్డు కూడా చాలా నీట్గా ఉంది. అసలు చూస్తున్నారా, మీకు కనిపిస్తుందా? చాలా నీట్గా ఉంది. మేము వెళ్ళిన దారి టూ మచ్ అసలు అన్నమాట, టార్చర్ చూసాం మేము. కానీ ఈ రోడ్లు అలా లేవు, చాలా నీట్గా ఉన్నాయి. వీళ్ళకి కంఫర్టబుల్గా డ్రైవింగ్ చేసుకుంటూ వెళ్ళిపోవచ్చు. ఫైనల్లీ అడవిలోంచి బయటకు వచ్చేసి ఇంకా ఊర్లోకి వెళ్ళే దారి వచ్చేసాం. ఇంకా మీకు రైల్వే క్రాస్ రోడ్ కనపడుతుంది కదా, ఇది దాటగానే ఊరు వచ్చేస్తుంది. ఇంకా అక్కడ నుంచి నార్మల్లీ మన మైలవరం హైవే ఎక్కేస్తాం, అక్కడ నుంచి విజయవాడ హైవే. ఊర్లోకి అయితే వచ్చేసామండి. ఇంకెక్కడి నుంచి మనం బయటికి వెళ్ళిపోయి విజయవాడ హైవే ఎక్కి విజయవాడ మీద నుండి గుంటూరు వచ్చేస్తారు మన వాళ్ళంతా. ఇంకా సో రైడ్ అయితే ఫుల్ ఎంజాయ్ చేశారు మన వాళ్ళు కూడా. లోపల ఆఫ్ రోడింగ్స్ ఎవ్రీథింగ్ చాలా బాగా ఎంజాయ్ చేసి రైడ్ని అయితే సక్సెస్ఫుల్గా ఫినిష్ చేశారు. ఇప్పుడు టైం వచ్చేసి 6:30 అవుతుంది, బాగా చీకటి పడిపోయింది. అండ్ వీళ్ళు కూడా సేఫ్గానే అందరూ బయటకు వచ్చేసారు, సేఫ్గానే ఇంటికి రీచ్ అయిపోయాం. థ్యాంక్ యూ సో మచ్ గైస్.